예열이 끝난 후 장작 투입하는 방법을 설명드리겠습니다. 장작을 투입하실 때는 댐퍼를 항상 열어주시고요. 그리고 불이 따라올 수 있으니 굉장히 세게 당기거나 세게 여시면 안 되고 한번 공기를 주신 후 투입하시면 됩니다. 근데 장작을 투입하실 때는 이렇게 안전 장갑을 사용하셔야 됩니다. 장갑을 끼시지 않고 투입을 하실 때는 화상을 입을 수도 있고 뜨겁다고 안으로 던질 수도 있습니다. 날로 손상이 갈 수도 있으니 항상 그 업체에서 주신 장갑을 사용하시거나 장갑이 없으실 시에는 동네 철물점 가면 용접 장갑 팝니다. 용접 장갑을 구입하셔서 끼시고 투입하실 때는 안전하게 투입을 하셔야 됩니다. 제가 보여드리겠습니다. 장작을 넣으실 때는 유리와 가까운 부분 말고 최대한 안으로 넣으셔야 그을음이 생기지 않습니다. 처음에는 세워서 넣었지만 두 번째 투입이나 세 번째 투입할 땐 안으로 눕혀서 안전하게 쓰러지지 않도록 넣으시면 됩니다. 그런 뒤 이제 예열이 끝났기 때문에 불 조절을 하셔도 됩니다. 댐퍼를 제가 한번 닫아 보겠습니다. 자, 충분히 예열이 된 상태에서는 이렇게 불 조절이 가능합니다. 근데 가정에서 예열을 못 하셨을 경우는 이렇게 불 조절이 안 되기 때문에 예열이 항상 다 된 후 이렇게 투입하시고 불 조절하시면 됩니다. 이상 장작 추가 투입하는 방법이었습니다.